ఈ గురక అనేది చిన్నపిల్లల్లో చాలా తరచుగా మనం చూస్తుంటాం. దానికి ముఖ్యమైన కారణం ఏంటంటే ముక్కు వెనుక భాగంలో ఉండే అడెనాయిడ్ గ్రంథి, టాన్సిల్స్లు ఎట్లా ఉంటాయో గొంతులో అట్లాగే ముక్కు వెనుక భాగంలో అడెనాయిడ్స్ అనే గ్రంథి ఉంటుంది. సో ఆ గ్రంథి చాలా వాసిపోయి మందులు వాడినా కానీ సైజ్ తగ్గకపోతే అది ఈ గాలి రావడం పోవడం ఏదైతే గొట్టం ఉంటుందో దాన్ని మూసుకుపోయేట్టు చేస్తుంది. కాబట్టి ఈ గురక అనేది చిన్నపిల్లల్లో రావడానికి ఛాన్స్ ఉంటుంది. సో ఇన్ఫెక్షన్ వల్ల అయితే మనము దానికి తగిన యాంటీబయాటిక్ తీసుకుంటే అది సైజ్ తగ్గిపోయి గురక తగ్గిపోతుంది. కానీ అది చాలాసార్లు ఇన్ఫెక్షన్ అయ్యి చాలా పెద్దగా అయ్యి హైపర్ట్రోఫీ అంటాం. అప్పుడు ఆ గురక కాజ్ చేసే అడెనాయిడ్, ఇన్ఫెక్టెడ్ అడెనాయిడ్, హైపర్ట్రోఫీడ్ అడెనాయిడ్ ఏదైతే ఉందో దాన్ని ఆపరేషన్ చేసి తీయాల్సి ఉంటుంది. అట్లాగే ఈ పెరిగిన వాటిని తీయడానికి చేయకపోతే చెవులో ఇన్ఫెక్షన్ రావడము, తర్వాత ఆ ఇన్ఫెక్షన్ గొంతులో నుంచి లంగ్స్ పోవడం అది కామన్గా జరుగుతుంది. ఇది పిల్లల్లో. పెద్దవాళ్ళల్లో ఇది ఒకటే కారణం కాదు. ఎందుకంటే అడెనాయిడ్ పెద్దవాళ్ళల్లో మామూలుగా ఉండదు. ఎందుకంటే 13-14 ఇయర్స్ అప్పటికి అది మెల్లమెల్లగా అది డిసపియర్ అయిపోతుంది, కనబడకుండా పోతుంది అనమాట. కానీ ముక్కులో దూలం వంకర ఉండడము, లేకపోతే ముక్కులో పాలిప్స్ ఉండడము, లేకపోతే ముక్కులో ఏదన్నా మాస్ ఉండడము, తర్వాత ముక్కు వెనుక భాగంలో ఈ నాజోఫారింక్స్ దగ్గర ఏదైనా గడ్డలాగా ఉండడము, తర్వాత ఈ నాలుక బాగా లావుగా ఉండడము, తర్వాత ఈ ప్యాలేటు థిక్గా ఉండడము, తర్వాత ఈ మజిల్స్ చాలా వీక్ ఉండడము. అవి ఏమవుతుందంటే గాలి పీల్చుకున్నప్పుడు వదిలినప్పుడు మూసుకునేటట్టు చేస్తాయి, తెరవకుండా మూసుకునేటట్టు చేస్తాయి. అట్లాగే ఆ నాలుక కింది భాగంలో కూడా ఈ ఎపిగ్లాటిస్ అని ఉంటుంది, తర్వాత ఈ లారింగ్స్ పార్ట్స్ ఉంటాయి, ఎపిగ్లాటిక్ ఫోల్డ్స్ అని. సో వీటి వల్ల ఏమవుతుందంటే ప్రాబ్లం ఉండడం వల్ల పెద్దవాళ్ళలో గురక వస్తుంది. సో ముక్కు దగ్గర నుండి ఈ వాయిస్ వచ్చే లారింగ్స్ వరకు ఎక్కడైనా కానీ ఈ ప్యాసేజ్లో ఒకవేళ అబ్స్ట్రక్షన్ ఉంటే తప్పకుండా ఆ అబ్స్ట్రక్షన్ను రిలీవ్ చేయడానికి ఆపరేషన్ చేయించుకోవాలి. ఒకవేళ అబ్స్ట్రక్షన్ రిలీవ్ చేయకపోతే పేషెంట్కి ఏమవుతుందంటే గాలి పీల్చుకోవడం కష్టమవుతుంది. నిద్రపోయినప్పుడు గురకనే కాకుండా మధ్య మధ్యలో లేవాల్సి ఉంటుంది, గాలి పీల్చుకోవడం కష్టమై. దీన్ని ఆప్నియా అంటాం, అంటే అబ్స్ట్రక్టివ్ స్లీప్ ఆప్నియా, ఓఎస్ఏ అంటాం. ఇది చాలా ప్రమాదం. ఎందుకంటే గాలి పీల్చుకోవడము కొన్ని సెకండ్స్ ఆగిపోతుంది కాబట్టి గుండె మీద డెఫినెట్గా ఈ ప్రభావం ఉంటుంది. గుండె మీదనే కాకుండా ఈ లంగ్స్ పైన, మెదడు పైన డెఫినెట్గా ప్రభావం ఉంటుంది. కాబట్టి మనము గురకే కదా అని అశ్రద్ధ చేయొద్దు. సో గురక వెళ్ళి ఓఎస్ఏ అయ్యి ఈ గుండె మీద ప్రమాదం అయ్యి చాలాసార్లు ఏమవుతుందంటే ఈవెన్ చనిపోవడం కూడా జరుగుతుంది ఈ వ్యాధి ఎక్కువై. రోజు 3 అద్భుతమైన ఆరోగ్య వీడియోల కోసం 3TV హెల్త్ ఛానల్ని లైక్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయండి, అలాగే షేర్ చేయండి. థ్యాంక్ యూ.